단련된 근육을 자랑하는 한 여성이 있습니다. 보기만 해도 엄청나게 강해 보이는 그녀는 다양한 도끼로 장작을 패는 실험을 하고 있는데요. 어느 날 그녀는 알리에서 구입한 45달러짜리 도끼와 직접 제작한 55달러짜리 양날 도끼 중 과연 어느 것이 더 강력한지 실험을 하는데요. 먼저 알리에서 구매한 도끼로 장작에 도전해봅니다. 몇 번의 힘찬 휘두름 끝에 마침내 장작이 쪼개지는데요. 저렴하지만 생각보다 놀라운 성능을 보여줍니다. 다음은 자신의 손으로 직접 만든 위협적으로 보이는 양날 도끼 차례입니다. 그녀는 온 힘을 다해 목재에 도끼를 내리치지만 목재는 꿈쩍도 하지 않고 오히려 튕겨냅니다. 강철의 품질 문제일까요? 아니면 설계에 오류가 있는 걸까요? 그 진실은 아직 미스터리로 남아있습니다.